อเชิญติดตามชมรายการธรรมสากัจฉา สนทนาธรรมตามกาล คุยทุกเรื่องทุกประเด็น เติมธรรมะให้หัวใจ เติมอาหารใจ เติมพลังใจให้ตนเอง เป็นประจำทุกวัน เวลา 20 นาฬิกาเป็นต้นไป โปรดกดปุ่มติดตาม และกด Subscribe เมื่อธรรมเป็นทีมมา เราจะได้พบกัน เพื่อรับฟังสารธรรม ข้อคิดดีๆ มากมาย รับบุญง่ายๆ ด้วยการกดแชร์ เผยแพร่เป็นธรรมทาน สัพพะทานัง ธัมมะทานัง ชินาติ การให้ธรรมะย่อมชนะการให้ทั้งปวง หนึ่งแชร์หนึ่งบุญ มีค่าเท่ากับเผยแผ่ธรรมะให้กว้างไกล แชร์ไปมากยิ่งได้บุญมาก เป็นการเปิดโอกาสให้คนได้รับฟังธรรม พบปัญญา มีความสุข พ้นจากทุกข์ด้วยการฟังธรรมะ มาทวงคำมั่นหมู่บ้านศีลห้า ถือเป็นพันธะ มองโลกด้านดีมีผล เห็นคนอื่นดีมีก้า ปลูกใจ๋หื้อเกิดศรัทธา ตั้งหน้าทำดีมีคุณ มองโลกด้านร้ายกลายกลับ ใจ๋ฮับแต่เรื่องเคืองขุ่น เหนื่อยหน่ายเลิกล้างทางบุญ ชีพวุ่นแท้แน่เอ่ย ก็ขอกล่าวคำว่าธรรมสวัสดีกับบรรดาท่านผู้ฟัง ท่านผู้ชมทุกๆ ท่าน ตี้ก่ำลังติดต๋ามรายการเห็นธรรมเห็นเรา เห็นเราเห็นธรรม ตางจ้องธรรมะเป๋นทีม ทีวีออนไลน์ กลุ่มพระสงฆ์ อุบาสกอุบาสิกา ฮ่วมกั๋นเผยแผ่ธรรมะออนไลน์ไลฟ์สด ตางเฟซบุ๊ก ตางยูทูบ แล้วก็สถานีวิทยุเครือข่ายคลื่นสีขาวนะ ชาวประชา แปดจังหวัดภาคเหนือ บ่ว่าจะเป๋นปี้น้องตี้ติดต๋ามฮับฟังสถานีวิทยุชุมชนตางจังหวัดน่าน จังหวัดแป้นะ จังหวัดลำปางนะ พะเยานะ เจียงฮาย แม่ฮ่องสอนนะ เจียงใหม่ แล้วก็ลำปูนนะ FM 104.50 เมกะเฮิรตซ์นะ วัดฝายหิน จังหวัดเจียงใหม่ พร้อมตึงเฟซบุ๊กท่านอาจารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ วัดปากทางเจริญ เฟซบุ๊กสหายธรรมหลวงปู่เขียวนะ วัดพุทธภาวนาเวสเทอร์โรสจากประเทศสวีเดน พร้อมทั้งเฟซบุ๊กพระครูโสภณปริยัตินะ เฟซบุ๊กไอดีทีโอธรรมเป๋นทีมสากล พร้อมตึงยูทูบ ยูทูบนี่ก็ไอดีทีโอธรรมเป๋นทีมสากล แล้วก็ยูทูบของวัดหลวงจอมคำ เขมรัตนครเชียงตุง พร้อมตึงบรรดาท่านผู้ฟังท่านผู้ชมนะ ตึงในประเทศต่างประเทศเนาะ ทั่วโลกนะ ตี้ก่ำลังติดต๋ามอยู่ ซึ่งในค่ำคืนวันนี้ก็เป๋นคืนวันอาทิตย์เนาะ ตี้ 6 เดือนเมษายน ปี๋พุทธศักราช 2568 เกล้ากระผมอาตมาภาพ พระครูโสภณปริยัติ เลขาคณะกรรมการโครงการหมู่บ้านรักษาศีลห้าหนเหนือนะ ก็ได้นำรายการเห็นธรรมเห็นเรา เห็นเราเห็นธรรม มาพบกับบรรดาท่านผู้ฟังท่านผู้ชม ซึ่งต้องกราบขอบพระคุณท่านอาจารย์เจ้าคุณพระวิสุทธิวัชราภรณ์นะ หรือว่าครูบาขาว ประธานมูลนิธิ 1016 เพื่อการกุศล วัดลัทธิวรรณพระนอนขอนตาล อำเภอแม่ริม จังหวัดเจียงใหม่นะ เป๋นสปอนเซอร์ เป๋นธุระ เป๋นภาระ สนับสนุนจ้องธรรมะเป๋นทีมของเฮาปี๋ละ 18,000 บาท นอกจากนั้นก็ยังมีมูลนิธิลุ่มน้ำโขง มูลนิธิโพธิยาลัย มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยเขตเจียงใหม่ โครงการวัดประชารัฐสร้างสุข โครงการหมู่บ้านรักษาศีลห้า พร้อมตึงคณะสงฆ์จังหวัดเจียงใหม่ โดยพระเดชคุณหลวงพ่อพระเทพสิงหวราจารย์ ด็อกเตอร์นะ ซึ่งโดยเฉพาะวันนี้ก็ได้เป๋นรองเจ้าคณะจังหวัดเจียงใหม่ฝ่ายเผยแพร่ โดยเฉพาะวันนี้ก็อันเป๋นวันเกิดของเปิ้นนะ วันเกิดวันตี้ 6 เมษายนนะครับ ฉะนั้นรายการของเฮาก็ขอแฮปปี้เบิร์ธเดย์หลวงป้อตวย ผ่านมาตางนี้ก็แล้วกั๋นนะครับ ขอหื้อหลวงป้อเจริญในธรรมยิ่งๆ ขึ้นไปนะครับ เป๋นร่มโพธิ์ใบใหญ่ ร่มไทรใบหนานะครับ ของ ศิษยานุศิษย์นะครับ พุทธศาสนิกชนนะครับ เพราะว่าหลวงป้อก็ถือว่าเป๋นพระมหาเถระตี้รูปนึ่งครับ ตี้งานนักนะครับ นะครับ แต่จะใดก็ต๋ามครับ วันนี้คืนนี้เฮาก็จะมาเป๋นภาคภาษาเมือง โดยเฉพาะเป๋นแน่นอนละ วันนี้จะต้องมีคนเมืองมาอู้ตวยนะ เฮาเถิงใจ๊ภาษาเมือง เพราะว่าเนื่องจากตี้พระครูโสภณปริยัตินั้นได้เดินทางมาปฏิบัติศาสนกิจนะ เกี่ยวกับเรื่องก๋านบรรพชาภาคฤดูร้อน เฉลิมพระเกียรติสมเด็จพระกนิษฐาธิราชเจ้า กรมสมเด็จพระเทพรัตนราชสุดาสยามบรมราชกุมารี ร่วมกับคณะสงฆ์อำเภอลอง โดยท่านอาจารย์พระครูสิริสุเมธากรนะ รองเจ้าคณะอำเภอลอง เจ้าอาวาสวัดบ้านปง แล้วก็โดยเฉพาะประธานกลุ่มรักเมืองลองนะ ซึ่งโดยเฉพาะปี๋นี้ วันก่อนนะครับ มาปุ๊บ ตังกลุ่มรักเมืองลองก็ใจ๊พระครูโสภณปริยัติเลย บอกว่าเข้าร่วมประชุมด้วยนะ เพราะว่าปี๋นี้นั้นทางกลุ่มรักเมืองลองพร้อมกับกองบุญหมื่นฟ้านะ ก็จะได้มีก๋านประกอบพิธีทำบุญสืบชะตาหลวงนะ เมืองลองครบ 250 ปี๋ ยุคตี้ 3 นะ ฉะนั้นวันนี้ก็เลยเจิญคณะครูบาอาจ๋ารย์ของเฮา ลูกเมืองลอง คนเมืองของเฮาพ่องนะครับ คนเมืองแป้นะครับ มาอู้มาจ๋ากั๋นว่า เออ มันมีความเป๋นไปเป๋นมาจาใด แล้วเขาก็จะ เมืองลองยุคมาใหม่เนี่ยจะจาใดดี ซึ่งก็เป๋นไปต๋ามยุคดิจิตอล ยุค AI ต่างๆ ฉะนั้นก็เฮาก็จะไปพบกับผู้ร่วมรายก๋านของเฮา ไปตี้ท่านอาจ๋ารย์ภูเดช แสนสานะ จากมหาวิทยาลัยเชียงใหม่เนาะ จังหวัดเชียงใหม่ ขอเจริญพร บ่ได้ยินเสียง เสียงหาย เออ เปิดไมค์แป๊บ ถอดหูฟังเลยก็ได้ เออ ถอดหูฟังเลยก็ได้ เออ ถอดหูฟังออกเลย เออ ใจ๊เสียงสดๆ เลยก็ได้ ยังบ่ได้ยินเตื้อ อาจ๋ารย์ถอดหูฟังออกเลย เออ ถอดหูฟังออกได้เลย บ่ต้องใส่ บ่ใส่หูฟังละ เออ ถอดออก เออ ถอดออกเลย เป็นอะไรเอ่ย เสียงไม่ได้ยิน ฉะนั้นก็ในช่วงนี้ก็อาจจะฟ้าฝน บรรดาท่านผู้ฟังทั้งหลาย เออ อาจ๋ารย์ได้ยินเสียงพระอาจ๋ารย์ก่อ ได้ยินเสียงก่อ เออ แต่พระอาจ๋ารย์บ่ได้ยินเสียงของอาจ๋ารย์ภูเดชเนาะเฮ้ย เออ ต๋อนนี้พระอาจ๋ารย์บ่ได้ยินเสียงเฮา เออ ตะกี้ยังเตื้อ เออ เดี๋ยวอัน จะใดดี เออ เข้าไมค์ออกไมค์แหมกำนึ่ง เออ เออ ตะกี้ก็ทดสอบกั๋นแล้ว เออ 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 ยังบ่ได้ยินเสียงเตื้อ เออ เดี๋ยวก่อนเด้อ เดี๋ยวอาจ๋ารย์ลองอันนี้กำนึ่ง แล้วจากนั้นก็บรรดาท่านผู้ฟังท่านผู้ชมเด้อนะ เดี๋ยวอันก่ำลังแก้ไขสักกำนึ่ง ตะกี้นี่ก็อันสนทนากั๋นได้เนาะ ตะกี้เนาะ เออ แต่ต๋อนนี้ฮู้สึกว่าเสียงอาจ๋ารย์ภูเดชบ่ได้เตื้อ อาจ๋ารย์ลองออกแล้วเดี๋ยวเข้าใหม่กำนึ่ง เออ ออกจากระบบแล้วเข้าใหม่มากำนึ่ง โอเค จากนั้นก็บรรดาท่านผู้ฟังท่านผู้ชมเด้อนะ ตี้ก่ำลังติดต๋ามรายก๋านเห็นธรรมเห็นเหล่านะ เห็นเหล่าเห็นธรรม คืนนี้เฮาก็จะได้อู้เถิงเรื่องประวัติของอำเภอลองหรือว่าเมืองลองนะ ซึ่งเป๋นเมืองน้อยๆ นะ ตี้อยู่ในเขตปกครองตนเองในสมัยยุคล้านนาอี้นะ เออ นะ ฉะนั้นก็หลายท่านหลายคนก็จะคุ้นเคย บอกว่าเมืองแป้แห่ระเบิดพ่องอี้นะ เออ ฉะนั้นก็คืนนี้จะแห่จาใดนะ คือแห่จาใด เดี๋ยวอาจจะมีท่านอาจ๋ารย์ด็อกเตอร์ดิเรก อินจันทร์นะ อาจ๋ารย์ด็อกเตอร์ดิเรก อินจันทร์ จาก มหาวิทยาลัยราชภัฏเจียงใหม่นะ ทั้งท่านอาจ๋ารย์ภูเดช แสนสา ก็คงจะได้เข้ามาสนทนากั๋นนะ ฉะนั้นก็เป๋นจาใดพ่องนะ ฟังภาษากำเมือง ปอจะฮู้เรื่อง ฟังออกก่ออี้นะ เนี่ย เดี๋ยวรอสักกำนึ่งนะ เพราะว่าอาจจะเนื่องด้วยพายุ พายุมันตก ฝนตก ในคืนนี้นะ ฝนมันตก ได้ยินเสียงก่อ ท่านอาจ๋ารย์ โอเค ทดสอบครับ โอเค ชัดเจน ครับ แสดงว่าต้องเข้าใหม่ อาจจะมันตัดไปหน่อยนึ่งเนาะ ตะกี้นะ แสดงว่าเปิ้น ครับ โอเค ฉะนั้นก็ โอเค อัน ครับ โอเค ก๋านอันใจ๊เทคโนโลยีก็อาจจะขัดข้องพ่องบรรดาท่านผู้ฟังท่านผู้ชม เพราะว่าฝนก็ เจียงใหม่เป๋นจาใดพ่อง ฝนตกก่อท่านอาจ๋ารย์ โอเค เดี๋ยวแป๊บนึ่ง ครับ เป๋นจาใดพ่องบรรยากาศเมืองเจียงใหม่ต๋อนนี้ ตี้หน้าไอ้มอ มีลมหลวงมาเป๋นตี้เป๋นตี้ครับ พระอาจ๋ารย์ครับ ต๋อนนี้ออกอากาศตี้มหาวิทยาลัยเจียงใหม่เนาะ ครับ ผมอยู่ใน ฉะนั้นก็อัน ฮะ เป๋นจาใดพ่องบรรยากาศ อันมีหมอก มีควัน มีอะหยังพ่องก่อ ตรงช่วงนี้เมืองเจียงใหม่ ดีขึ้นมาพ่องครับ แต่ว่ามันมีลมมีฝนเข้ามาแตนเข้ามาวันสองวันนี่ครับ ตะกี้ลมหลวงเข้าตังในเวียงครับ ครับ กับสารภีหางดงครับ โดนตะกี้นะครับ โดนนัก โอ้ เนาะ อันเป๋นอัน กิ่งไม้ยางหักนะฮะ ลมหัวปี๋ด้วยนะเนาะ ครับ ฝนเดือน 5 ฟ้าเดือน 6 เนี่ย ฉะนั้นตะกี้อันพระอาจ๋ารย์ได้อู้เถิงเรื่องเกี่ยวกับเรื่องว่าอันต๋อนนี้อันปี๋เนี้ย เป๋นปี๋ตี้อันมีความสำคัญเกี่ยวกับเมืองรอง เพราะว่าอันตังกลุ่มรักเมืองรองของเฮาตี้แล้ว ตี้พระอาจ๋ารย์ได้เจิญท่านอาจ๋ารย์ภูเดช แสนสา เฮาได้เข้ากลุ่มลูก กลุ่มฮักเมืองรองอี้เนาะ ครั้งก่อนนั้นเฮา ตังกลุ่มของเฮานั้นได้มีกิจกรรมในก๋านสนับสนุนเกี่ยวกับเรื่องก๋านซื้อเครื่องฟอกไตเทียมตี้โรงพยาบาลรองเนี่ยนะ ครับ เพราะว่าจะเป๋นปี้น้องตังวังจีน ตังอำเภอรองของเฮาเนี่ย ต๋อนนี้มีผู้ป่วยตี้เป๋นโรคไตเนี่ย ตี้จะต้องฮับก๋านอันฟอกไตเนี่ยนัก ฉะนั้นก็ ครับ เวลาเดินเข้าไปตี้โรงพยาบาลเมืองแป้ ในเมืองเนี่ย มันก็แออัดอะ ฉะนั้นตังคณะสงฆ์กลุ่มฮักเมืองรองเฮาก็เลย ไหนๆ ก็ตังโรงพยาบาลรองเฮาได้มีก๋านสร้างตึกสร้างหยังขึ้นมา กับกลุ่มฮักเมืองรองก็เลยระดมทุนได้ประมาณสัก 3-4 ล้านนี่ก็ท่านอาจ๋ารย์ภูเดช อ๋อ ครับ หันทำแล้วล่ะครับ หันเริ่มทำตี้โรงพยาบาล รอง ต๋อนนี้ แล้วนะครับ แม่น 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 ต๋อนนี้เฮาก็ได้ทำบุญเปิดไป แล้วก็เปิ้นก็หื้อสิทธิ์หมู่ VIP หมู่เฮานี่นะ เป๋นอัน เป๋นแขก VIP เปิ้นนะ แต่เฮาตึงบ่ยอมใจ๊ บ่อยากจะใจ๊ บ่ใจ๊แต่เนาะครับ แล้วก็อันวันนั้นอาจ๋ารย์ได้อัน ครับ มาจากเมืองเจียงใหม่เมื่อวันตี้ 29 เพราะวันตี้ 28 นั้นก็อยู่ตี้วัดป่าป๊าวใน ก็ว่าตี้ว่าวันแผ่นดินไหวนั่นนะ นั่นน่ะ ครับ แล้วก็ PM 2.5 ฮู้สึกว่าเจียงใหม่เฮาก็นักเกือบ 100 ป๋าย 100 ป๋ายน่ะ ความจริง 70 เนาะ ครับ 70 75 นี่ก็ถือว่ามันขีดแดงเหมือนกั๋นนะ ฉะนั้นพระอาจ๋ารย์ก็เลยว่า ฉะนั้นก็ถือโอกาสเดินตางมา ถือว่าพักผ่อนก็แล้วกั๋น ตี้วัดวันเกิด เพราะพระอาจ๋ารย์ได้สร้างวัดตี้วัดอินทปัญญารามนะ วัดบ้านเกิดเมืองนอนของพระอาจ๋ารย์เนี่ย ตี้บ้านก้องฝาย ต๋อนนี้ก็สร้างวัด ก็เลยมีกิจกรรม แล้วก็อัน ครับ ได้มาประชุมกับอันกลุ่มรักเมืองรองวันนั้น เปิ้นก็แจ้งบอกว่า ปี๋นี้มีนัดคณะกรรมการกลุ่มฮักเมืองรองของเฮาเนี่ย ได้ประชุมกั๋นว่า แต่ก่อนนั้นเฮาได้เป๋นเกี่ยวกับเรื่องก๋านสนับสนุนเกี่ยวกับโรงพยาบาลรองเนาะ แต่วันนั้นก็ ครับ คือต๋อนนี้เฮาก็จะเป๋นเกี่ยวกับเรื่องสาธารณสงเคราะห์ สาธารณสงเคราะห์ นี่นะ เปลี่ยนวัตถุประสงค์ ก๋าน ครับ จ้วยเหลือทั่วๆ ไป เสร็จแล้วก็จะมีก๋องบุญหมื่นฟ้า กับกลุ่มฮักเมืองรองเฮาเนี่ย ตี้จะได้จัดกิจกรรมเกี่ยวกับอันทำบุญสืบชะตาหลวงเมืองรอง ครับ 250 ปี๋ ยุคตี้ 3 ฉะนั้นวันนี้ก็เลย ครับ เป๋นตี้ไปตี้มา เลยเจิญท่านอาจ๋ารย์ภูเดช แสนสา ตี้เป๋นลูกเมืองรอง บ้านอยู่ตี้ไหนก่อ บ้านผมอยู่บ้านนาตุ้ม บ่อเหล็กรองครับ อ๋อ บ่อเหล็กรอง โอ้ บ่อเหล็กรองนี่ดังนะเนาะ ฉะนั้นก็อัน บ่อเหล็ก ฉะนั้นอาจ๋ารย์ภูเดชก็อันแนะนำตั๋วกั๋นแล้วกั๋น ในฐานะตี้เป๋นลูกหลานเมืองรองเน่อ กับบรรดาต้านผู้ฟังต้านผู้ชมตี้เฮา ซึ่งหลายต้านหลายคนก็บอกว่า เออ ได้ยินต้านอาจ๋ารย์ภูเดชอันเป๋นผู้ตี้ไฟแรงเกี่ยวกับเรื่องประวัติศาสตร์ของตังล้านนาของเฮาพ่องนะ หลายแจ่งหลายมุมอี้เน่อเนาะ เออ วันนี้แนะนำตั๋วหื้อเปิ้นกำ เออ ชี้แจ๋งเปิ้นกำ ครับ ก็ขอไหว้สานะครับ ต้านมหาเถระนะครับ ครูบาอาจ๋ารย์ทุกคนนะครับเนาะ ก็ผมเป๋นลูกหลานอยู่เมืองรองเนี่ยนะครับ แต่ว่าก็ได้มาอยู่เจียงใหม่ได้ 20 ปี๋ป๋ายแล้วครับ แต่ก็ไป ไป 20 ปี๋ป๋าย อยู่นะครับ ก็เลยได้มาเฮียนต่อ แล้วก็ต๋อนนี้ก็ยังเฮียนอยู่เหมือนเก่าครับ อยู่ตี้ เป๋นนักเฮียนอยู่เหมือนเก่า นะครับ จ้วยสอนไปตวยนะครับ ก็เลยอยู่ตำบลเนี่ยนะครับ ก็ปี๋นี้ก็เลยเป๋นโอกาสดีได้จ้วยตังเมืองรองสืบจะต๋าเมืองหันตวยนะครับ ได้ชี้แจ๋งอู้เปิ้นกำเนาะ อันกิจกรรมก๋านงานของเฮานี่ อันตี้ว่าอันพิธีสืบจะต๋าหลวงเมืองรอง 250 ปี๋ จะมีอะหยังพ่องบ่ใด เออ ก็อู้เจิญจวนหื้อ ครับ ปี้น้อง ต้านผู้ฟังต้านผู้ชมอาจจะตังในเมืองแป้พ่อง เมืองน่าน ลำปูน ลำปาง หรือว่าตี้เกยไปมาหาสู่กับเมืองรองเฮา เปิ้นอาจจะได้มาร่วมงานเนาะ ขอเจิญเลย ได้เลย แจ้ง ครับ แจ้งได้เลย สืบจะต๋าเมืองนะครับเนาะ ก็ในเมืองรองเนี่ย เว้นไปเมินครับ เว้นไปเมิน ตั้งแต่เฮาบ่มีเจ้าบ้านเจ้าเมือง เฮาก็บ่ได้จัดเลยอะครับ เป๋น 100 กว่าปี๋ละ นั้นก็เลยว่าปี๋เนี่ยเป๋นโอกาสดีครับ ตี้ว่าครบ 250 ปี๋ เมืองรองรุ่นตี้ 3 ตี้พญาจื้นเนี่ย ได้ย้ายมาอยู่ตี้บ้านห้วยอ้อดอนทรายนะครับ ก็เลยว่า เออ ในโอกาสตี้ครบ 250 ปี๋ เลขมันดีมันงาม แล้วก็เมืองรองก็ผ่านฮ้อนผ่านหนาวมานักนะครับ บ่ว่าโรคภัยก้า บ่ว่าจะเรื่องอะหยังต่างๆ เนาะ ล่าสุดก็โควิดก้าอะหยังก้านะครับ ก็เลยว่าปรึกษากั๋นหลายๆ ฝ่าย ตังเมืองรอง ผู้หลักผู้ใหญ่ ผู้เฒ่าผู้แก่ แล้วก็ตังพระอาจ๋ารย์ลามะนะครับ จื้อไหรินโปเช่ ตี้อยู่เมืองรองนะครับ เป๋นลูกหลานเมืองรอง ก็เลยว่าน่าจะจัดสืบจะต๋าเมืองขึ้นมาเตื้อนึ่ง เพราะว่าเฮาก็บ่ได้จัดเลยตั้งแต่เจ้าเมืองพญาคันธสีมา โลหกิจเปิ้นสิ้นไป ก็บ่ได้จัดแหมเลยนะครับ ก็เลยว่า เออ ถือโอกาสจัดกั๋นฮะ อย่างเจียงใหม่นี่ก็ในอดีตถ้าบ้านเมืองฮ้อนฮ้ายก็จัดสืบจะต๋าเมืองนะครับ แล้วหรือว่าต๋อนหลังก็จัดปี๋เนาะ งั้นเมืองรองเนี่ย 100 กว่าปี๋แล้วบ่เกยจัดกั๋นเลยนะครับ โอ้ ก็เลยถือโอกาสรอบเนี้ยได้มาฟื้นฟูจัดสืบจะต๋าเมืองกั๋นแหมเตื้อนึ่งนะฮะ ก็เลยเป๋นมูลเหตุได้อู้กั๋นตกลงหันตวยกั๋นเนี่ยนะครับ ในเตื้อนี้นะครับ ก็จะจัดงานกั๋นตั้งแต่วันตี้ 17 เมษา 17 เมษายน ครับ เมษายนไปจ๋นเถิง 24 เมษายน ก็จะจัดสืบจะต๋า มีทำบุญ มีอะหยังหลายอย่างนะครับเนาะ ทำบุญทุกวัดนี่นะครับ แต่ว่าตี้จะตั้งสืบจะต๋านี่ตั้งตี้ก๋างเวียง ก๋างเมืองรอง ก็คือตี้วัด ก๋างเวียงก็ อ๋อ ตี้วัดพระธาตุศรีดอนคำ ครับ เพราะว่าไม้ใจ๋เมือง ไม้เสื้อเมืองก็อยู่ตี้กาดงัวตางข้างวัดหั้นเนาะครับ ก็เลยว่าถือโอกาสตางหั้นมันเป๋นใจ๋เมืองครับ ในรุ่นตี้ 3 นี่นะฮะ ครับ มันมีไม้สักเหล่าคำอยู่หั้นนะฮะ เป๋นไม้ใจ๋เมือง อ๋อ เหมือนไม้ยาง เหมือนไม้ยางของเจียงใหม่นะครับ ก็เลยถือโอกาส ตี้อันฮิม ก๋างเมือง ฮิมตลาดหั้นเนาะ ครับ ตี้มีโฮงผีอยู่หั้นนะครับ อ๋อ กาดงัวหั้น ครับ ไม้สักเหล่าคำมันเป๋นไม้เสื้อเมืองใจ๋เมืองรองรุ่นนี้นะครับ แต่ถ้ารุ่นแรกนี่ก็ไม้ไทรย้อย ตี้ ไทรย้อย ไทรย้อยเนาะ อันนั้นรุ่นแรกครับ อ๋อ อ๋อ รุ่นแรก อ๋อ ฉะนั้นก็อันตี้วันตี้ 17 เนาะ เถิงวันตี้ 24 เนาะ แต่แล้วตี้งานใหญ่ๆ นี่ อันตี้เฮาจะมีก๋านนั้นตี้ว่านิมนต์พระมาสืบจะต๋าตี้ว่า 250 รูป วัดอย่างต่างๆ ครับ อันนี้ก็ตังแม่ ผอ. นะครับ ดร. ศิปภา บุญพิสาร กับต้านพระอาจ๋ารย์ลามะเนี่ยครับ ก็ได้ เจริญพร ทำก๋านนิมนต์หื้อเต้าอายุเมืองครับ เต้าอายุเมืองตี้ 3 ครับ ก็เลยว่าเอา 250 รูปเนาะ จากตึงในอำเภอรองและวังจิ่นนะครับ แล้วก็มีจากตางอื่นมาร่วมตวยแหมนี่นะครับ ต่างอำเภอร่วมตวยแหมนะ หันว่าต้านเจ้าคณะจังหวัดอะหยังก็ได้รับก๋านนิมนต์มาตวยนี่นะครับ อ๋อ เพราะว่าอันหลวงป้อพระราชเขมกร เจ้าคณะจังหวัดแป้ เออ ก็เป๋นคนเมืองรองเหมือนกั๋น ตี้บ้านนาแกเหมือนกั๋น เออ ครับ ฉะนั้นก็หมายความว่าลูก เออ สาธุ สาธุ ครับ แล้วก็ ฉะนั้นก็นอกจากนั้นก็ยังมีก๋านอันมอบทุนก๋านศึกษาเนาะ เออ มอบทุนก๋านศึกษา แล้วก็เกี่ยวกับเรื่องก๋านอัน ไอ้ ตี้จะจ้วย มีก๋องทุนตี้จ้วยเหลือโรงพยาบาล บ่ว่ารอง บ่ว่าวังจีน เพราะว่าวังจีนแต่ก่อนนี้ก็ขึ้นกับเมืองรองเนี่ยเนาะ แม่น ครับ เป๋นเขตเมืองรองเก่า เพราะว่าเมืองรองในรุ่นสมัยยังมีเจ้าเมือง ก็กิ๋นพื้นตี้ไปติดสวรรคโลก ไปติดเบสินปู้นนะครับ แล้วก็ไปติดตางลับแลง ศรีสัชนาลัยเนาะ ครับ ไปติดลับแลง อุตรดิตถ์นะครับ เขตพื้นตี้ แล้วก็กิ๋นไปเถิงปู้นนะครับ บ่อแก้วปู้นนะครับ บ้านบ่อแก้วเด่นใจ๋ อ๋อ มาเดียวนะฮะ บ่อแก้วเด่นใจ๋ ครับ ครับ แล้วก็เขตเมืองรองเก่าหมดนะครับ แล้วก่อนก็จะกว้างครับ ครับ ฉะนั้นก็อันเจิญจวนเนาะ ปี้น้อง ครับ บรรดาต้านผู้ฟังต้านผู้ชมตี้อาจจะเป๋นลูกหลานตานเต้า หรือว่ามีเลือดเนื้อเจื๊อไขของเมืองรองเนาะ ปี๋นี้ ตางก๋องบุญหมื่นฟ้านะ พร้อมตึงปี้น้อง ครับ ประชาชนพุทธบริษัทเมืองรอง หรือว่าอำเภอรองในปัจจุบันนี้เนาะ ได้ ในฐานะตี้เฮาจะมีก๋านประกอบพิธีสืบจะตาหลวงเมืองรองครบ 250 ปี๋ ยุคตี้สาม โอ้ ยุคตี้สาม ฉะนั้นก็ ครับ ฉะนั้นมันก็ถือว่าถ้าอู้เถิงยุคสามนี่ มันก็ต้องมียุคหนึ่งยุคสอง แล้วมาเถิงยุคตี้สาม ครับ เออ มันหันว่า อัน ฉะนั้นเฮาอยากจะหื้ออันอาจ๋ารย์ภูเดชได้อู้เถิงเรื่อง ครับ อัน นอกจากตี้เฮาได้อู้หื้อบรรดาต้านผู้ฟังต้านผู้ชมว่าวัตถุประสงค์เฮาก็คือเรื่องก๋านประชาสัมพันธ์เกี่ยวกับก๋านทำบุญครบ 250 ปี๋ของเมืองรองเนาะ มีกิจกรรม ครับ อย่างพ่อง แล้วทีนี้เฮาก็อยากจะว่า เออ อย่างเมืองรอง เพราะว่าส่วนมากเฮาก็จะได้ยินตังล้านนา เจียงใหม่ ลำปูน ลำปาง เมืองน่าน ครับ เจียงฮาย อย่างต่างๆ เป๋นเมือง เป๋นเมืองอย่างขึ้นมานี่ ทีนี้เมืองรองบ่ฮู้ว่าอันมันเป๋นเมืองจะใด เมืองอยู่ในตี้เขต ครับ ปกครองของล้านนาก่อ หรือว่าเป๋นเมืองตี้มันมีปกครองตนเองอย่างจะเอี้ย เออ เฮาได้จ้วยขยายหื้อสักน้อยนึ่ง ครับ เมืองรอง เมืองรองนี่มันเป๋นเมืองน้อยๆ อยู่ในหล่งดอยตังรองวังจิ่นนะครับ อยู่ลุ่มน้ำยม แล้วก็ความสำคัญของเมืองรองเริ่มแรกเนี่ย มันมีเหล็ก มันมีแห่เหล็ก ก็เลยดึงดูดคน โดยเฉพาะกลุ่มแต่ก่อนตี้เป๋นจาวลัวะ จาวแจ๊ะตังหลายนะครับ เข้ามาอยู่ เพราะหมู่นี้เขาจะแกว่นด้านเยียะเหล็ก เอาเหล็ก ตี๋เหล็กอะครับ อ๋อ ลัวะ เปิ้นมีอาชีพเนาะ ทำเซาะล่าหากิ๋นนี่เนาะ ในด้านเหล็กนี่เนาะ อ๋อ เออ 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 จะใด จะใด นั้นบ่อเหล็กตี้ไหนก็จะมีลัวะเนี่ยดูแลอะครับ บ่ว่าตังลัวะเมืองฮอดตี้บ้านบ่อหลวงก้า หมู่นี้ก็เป๋นลัวะเผาเหล็ก ตี๋เหล็กหมดนี่นะฮะ ครับ นั้นรุ่นนั้นน่ะ ก็เป๋นยุคหริภุญชัยเนาะ เขลางค์นครหมู่เนี่ยครับ เออ แม่น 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 ครับ นั้นเมืองรองเนี่ย มันก็จะก่อเกิดเป๋นเมืองขึ้น จากชุมชนลัวะ ชุมชนคนรุ่นเก่านะครับ ขึ้นมาเป๋นเมืองขึ้นมา หมู่ลัวะ หมู่เม็ง ครับ แล้วก็มาแป๋งบ้านแป๋งเมือง แป๋งคือแป๋งก๋ำแปงกั๋นขึ้นตี้ป๋ายน้ำแม่รอง ไปบรรจบกับน้ำยม อ๋อ ตัดตี้วัด ตัดตี้บ้านห้วยซ้อยนะครับ เปิ้นก็เลยฮ้องว่าเมืองรองนะครับ ต๋ามตี้ว่าน้ำแม่รอง อ๋อ ก๋ายหั้นเนี่ยนะครับ ครับ มันเป๋นปากรองนะครับ ต้านเนาะ ปากรอง อ๋อ น้ำแม่รองนี่เนาะ เออ เลยก็เอามาจื้อเป๋น ครับ สร้างเมืองตี้หั้นจื้อว่าเมืองรอง จะใดต่อแหม นั้น แล้วก็นี่ก็เป๋นบ้านเป๋นเมืองขึ้นมา ก็ก๋ายเป๋นเมืองรองรุ่นแรกครับ เป๋นเมืองตี้เป๋นหน้าด่านหรือป๋ายอาณาเขตของหริภุญชัย เขลางค์นครเนี่ยครับ เป๋นเมืองป๋ายอาณาเขต ดังนั้นวัฒนธรรมก้าอย่างหลายๆ อย่างเนี่ย มันเลยตกค้างความเจื้อเรื่องพระนางจามเทวีก้าอย่างก้าอยู่ในเมืองรอง เออ แม่น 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 ขึ้นมา ครับ เพราะว่ามันเกี่ยวข้องกับเขลางค์นคร เกี่ยวข้องกับหริภุญชัยตี้ขยายอาณาเขตวัฒนธรรมก๋านปกครองไปเถิงตี้เมืองรอง เป๋นป๋ายแดนละเนี่ยครับ ถ้าข้ามมาตางเมืองแป้นี่ก็จะบ่มีละ จะบ่มีเรื่องหมู่นี้ละเนี่ยครับ เพราะนั้นเปิ้นก็จะเป๋นแหมแคว้นนึ่ง เป๋นอิสระปกครอง เป๋นพระนครอย่างของเปิ้นนะครับ นั้นสมัยนั้นมันก็จะ มี เมืองรองเนี่ยจะความสัมพันธ์กับเขลางค์นครหริภุญชัยนักนะครับ พอเป๋นเมืองรุ่นแรกเนี่ย วัดพระธาตุไฮซ้อยนั่นก็เลยก๋ายเป๋นวัดหลวงประจ๋ำเมืองรองรุ่นแรกครับ อยู่ก๋างเวียงเลย อ๋อ มีก๋ำแปง มีหยังแวดอยู่หั้นเนี่ยครับ ก๋ำแปง ก๋ำแปงนี่มีสามจั๊น มีคืออยู่ มีก๋ำแปง มีคือสี่จั๊นครับ ของรุ่นแรกหั้นนะครับ เจริญพร ครับ แล้วก็มีไม้ไฮย้อย ไฮซ้อยนะครับ เป๋นไม้ก๋างเมือง ใจ๋เมืองครับ รุ่นแรกครับ เสื้อเมืองเนาะ ครับ อยู่ตี้หั้นนะครับ ตึงวันนี้ก็ เจริญพร ก็คนโอบอะครับ อาจ๋ารย์ตี้อยู่ก๋างวัดหั้นครับ เจริญพร ครับ อัน นั้น ถ้าอู้เถิงเรื่องนั้น ไฮซ้อย ไฮซ้อยนี่ต๋อนตี้พระอาจ๋ารย์นั้นเป๋นสามเณร พระอาจ๋ารย์จะฮู้ว่าเจ้าอาวาสตุ๊ลุงเหลือ หรือว่าหยังสักอย่างนี่แหละ อ๋อ ตุ๊ลุงเขียน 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 เพราะเปิ้นเป๋น แต่ก่อนนี่อันเวลาอันพระสงฆ์ พระสังฆเจ้าเปิ้นนี่มา เปิ้นจะมาอยู่ปริวาสกรรมนี่นะ พระอาจ๋ารย์เป๋นเณรน้อยนี่ เป๋นมือฮับจ้าง ฮับจ้างแป๋งซุ้ม ครับ หื้อครูบาอาหารนี่ อันหลังละ 120 บาท อ๋อ ตี้วัดโพธิ์ โพธิบุพาราม ครับ อ๋อ ตุ๊ลุงเขียนนี่เปิ้นจะขึ้นจื้อเรื่องแต่งยันต์มาแป๊บครับ แม่น เป๋นเจ้าคณะตำบลนั่นน่ะ เจ้าขมังเวทนั่นน่ะ ท่านพระครูสอนชัยตี้เป๋นเจ้าอาวาสวัดพระธาตุไฮซ้อยตึงวันนี้ก็สืบตำรานี่ไว้อยู่ครับ โอ้ โอ้ สักวันก็จะไป ยันต์มาแป๊บนะครับ แล้วก็อัน ครับ แล้วก็มี ยัง เจริญพร เชิญ เชิญต่อเลย ครับ แล้วก็นี่ก็ปกครองกั๋นอยู่หั้นหลายร้อยปี๋เหมือนกั๋นครับ โดยเฉพาะยุคตี้มีศึกสงครามยาวนานกับอยุธยาต๋อนสมัยพระเจ้าติโลกของเจียงใหม่กับพระบรมไตรโลกนาถ อ๋อ ติโลกราชของเจียงใหม่เนาะ นะครับ ครับ ตี้ 20 กว่าปี๋นั่นนะครับ ต๋อนนั้นพระเจ้าติโลกก็เข้ามาคุม คือว่าเมืองรองเนี่ย เข้าไปอยู่ในอาณัติของล้านนาตั้งแต่สมัยพญามังรายแล้วครับ ไปพร้อมกับเขลางค์เลย ครับ ไปพร้อมๆ กั๋น เพราะว่าถือว่าเป๋นลูกบ้านหางเมืองกั๋นนี่นะครับ อ๋อ เขลางค์นี่หมายถึงจังหวัดลำปางในปัจจุบันนี้เนาะ อ๋อ โอเค ครับ ครับ เพราะฉะนั้นก็พอพญามังรายมาตี๋หริภุญชัยลำปูนได้จากพญายีบา ตี๋เขลางค์นครได้จากพญาเบิก นั้นเมืองรองเนี่ยก็โดนถูกเข้าไปเป๋นส่วนนึ่งของล้านนาเจียงใหม่ตวยอะครับ สมัยพญามังราย แล้วทีนี้พอมีศึกสงคราม สมัยนั้นน่ะ เมืองรองก็เลยก๋ายเป๋นเมืองหน้าด่านตางด้านตะวันออกครับ ของล้านนาไปตวย อ๋อ ครับ ก๋ายเป๋นเมืองหน้าด่านตะวันออก นั้นก็จะเป๋นรัฐกั๋นจน ระหว่างสุโขทัยก้า อยุธยาก้า ก็จะต้องก๋ายเมืองรองก่อนนะครับ แม่น เวลาจะขึ้นน่ะก๋ายเป๋นเมืองหน้าด่านนะครับ ตี้จะขึ้นมาไอ้เนาะ แล้วก็นี่ เหตุก๋ารณ์ตี้สำคัญก็คือเนี่ย ตี้ว่าสงครามครั้งใหญ่ระหว่างล้านนากับอยุธยา ตี้พระเจ้าติโลกของล้านนากับพระบรมไตรโลกนาถของอยุธยาสู้กั๋นนะครับ เจริญพร พระเจ้าติโลกก็มาคุมลำปาง คุมเมืองรองใก้ชิด เพราะสมัยนั้นเจ้าเมืองลำปางก็คือเจ้าหมื่นด้งนครเนาะ เปิ้นก็ดูแล แม่น แม่น ลำปางนะครับ แล้วก็เมืองรองนี่ก็คือพญาเป๊กขจาเนี่ยนะครับ เจริญพร เปิ้นฮบเก่ง แล้วก็จ๋นฮบออกฮบมันอะหยัง จ๋นหูปอหินนะครับ เปิ้นเตียวฮ้องพญาหูหินนะครับ โอ้ ก็จะรุ่นเนี้ยครับ เจ้าหมื่นด้งเป๋นเจ้าเมืองลำปาง พญาเป๊กขจาหรือพญาหูหินนี่เป๋นเจ้าเมืองรองเนี่ยครับ รุ่นนั้น อ่ะ ก็ฮบกั๋น แล้วก็ตังพระบรมไตรโลกนาถนี่ เปิ้นมาตั้งมั่นอยู่ตี้เมืองพิชัยครับ สมัยนั้น อ๋อ ก็เลยประจันหน้ากั๋นอยู่หั้นครับ ยันกั๋นหั้นน่ะเนาะ ตอนหลังก็ ยันกั๋น เมืองรองก็เลยยันกั๋นอยู่หั้นครับ สมัยนั้นนะครับ แล้วก็นี่พอล้มเลิก ครับ ต๋อนนั้นอยู่ส่งครับ ตังฝั่งลำปางนะครับ เจ้าหมื่นด้ง ได้โดนเข้าใจ๋ผิด ก็โดนประหารไปนะครับ โอ้ พญาเป๊กขจา พญาหูหินตี้เป๋นเจ้าเมืองรองก็หมดอายุขัยพอดี ช่วงนั้นนะครับ หมดอายุขัย ตังพระเจ้าติโลกก็เลยตั้งพญาหัวเมืองแก้ว พญาเมืองแก้วตี้ท่านตุ๊อาวินะครับ พระ วิเชียรเนาะ ตี้วัดพระธาตุแหลมลี้ ตี้เปิ้นมาเป๋นคนนำแป๋งโฮงพญาหัวเมืองแก้วไว้วัดนาหลวงบ่าเดี่ยวนะครับ อ๋อ ตี้วัดธาตุแหลมลี้ ครับ ครับ เปิ้นมาแป๋งพญาหัวเมืองแก้วไว้บ่าเดี่ยวครับ แล้วก็คือว่าพญาหัวเมืองแก้วเนี่ยเป๋นทหารเอกจากเจียงใหม่ ตี้พระเจ้าติโลกส่งไปเป๋นเจ้าเมืองรองแตนพญาเพชรกระจาตี้เสียไป อ๋อ ครับ นั้นพอพญาหัวเมืองแก้วตี้เป๋นทหารลุกเจียงใหม่ไปเป๋นเจ้าเมืองเนี่ย เปิ้นก็เลยหันว่า เอ๊ะ เมืองรองมัน ตี้บ้านห้วยซ้อยน่ะ มันเก่า มันแก่ไปละนะครับ แล้วมันก็มีสงคราม มีอะหยังกั๋นเนาะ เปิ้นก็เลยว่า อันไปเซาะหาตี้ใหม่ เวลาน้ำท่วมน้ำนองกำมันก็ขังหมดอีกนะครับ ต้านน่ะ อ๋อ มันแวดเป๋นเกาะเลยครับ ต้านห้วยซ้อยน่ะนะครับ เปิ้นก็เลยมาหาตี้ตังเหนือขึ้นมาครับ ก็มาเปิงใจ๋อยู่ตี้นึ่งตี้บ้านก่อนดอนหัวนา ตี้โรงเรียนห้วยอ้อบ่าเดี่ยวนะครับ ตี้หน้าแม่กลางหั้นนะครับ อ๋อ ในเมื่อปี๋ 2020 โรงเรียนห้วยอ้อนี่ก็หมายความว่าโรงเรียนจรูญรองนั่นเนาะ อ๋อ หรือว่า อ๋อ ตี้อันข้างๆ น้ำ อัน อ่องอ้อ ตี้ข้างตาง ตี้อันตั้ง ตี้อัน ไอ้ ตั้งฮูปเจ้าแม่จามเทวีหั้นเนาะ อ๋อ แม่นๆ ครับ ต้านหั้นเนาะ อ๋อ เปิ้นก็มาอยู่หั้น ต๋อนปี๋ 2020 แต่เปิ้นก็มาเล็งผ่อตี้ต้านหั้นก็ยังบ่เปิงบ่เหมาะเตื้ออะครับ จ๋นเปิ้นขึ้นมาแหมน้อยนึ่ง ขึ้นตวยหน้าแม่กลางมาก็มาปะเปิงใจ๋ตี้เหล่าเวียงครับ ตี้บ้านนาหลวง อ๋อ ครับ ไปเถิงนาหลวง ในปี๋ ครับ ในปี๋ 2030 10 ปี๋ เปิ้นก็เลยจ้วยกั๋นขุดคือแป๋งก๋ำแปง ก็เลยเอาต้านหั้นเป๋นศูนย์ก๋างเมืองรองครั้งรุ่นตี้สองครับ ในปี๋ 2030 ครับ ก็เลยอยู่บ้านนาหลวงกับหั้นเป๋นศูนย์ก๋างเมืองรองรุ่นตี้สอง ครับ ครับ แล้วก็นี่ก็อยู่กั๋นหั้นมาเมินนะครับ หลายร้อยปี๋ จ๋นเถิงพญาคำลิ่ม หรือพญาลิ่มคำเนี่ยนะครับ ก็เป๋นเจ้าเมืองรอง แล้วเปิ้นก็ เปิ้นต๋ายเนาะ พอเปิ้นต๋ายนะครับ สมัยนั้นพระเจ้ากาวิละเปิ้นเป๋นเจ้าหลวงลำปางอยู่ครับ อ๋อ ในปี๋ 2318 เปิ้นยังบ่ได้ขึ้นมาเป๋นเจ้าหลวงเจียงใหม่เตื้อครับ เปิ้นเป๋นเจ้าหลวงลำปางอยู่ เปิ้นก็เลยตั้งพญาจื่นสมบัติ ต้นตระกูลจื่นสมบัติเถิงวันเนี่ยครับ อ๋อ ขึ้นเป๋นเจ้าเมืองรองแตนครับ พญาจื่นสมบัติก็หันว่าตังเหล่าเวียงเฮ้มันก็น้ำขังน้ำท่วม ตี้มันเก่ามันแก่ไปละเนี่ยครับ เปิ้นก็เลยไปเซาะหาตี้ดอนตี้สูงหน้อยนึ่ง เปิ้นก็เลยไปเปิงใจ๋ตี้ตั้งแวดพระธาตุศรีดอนคำหั้นว่า เออ มันก็มีค่าวัดค่าธาตุ มีคนเยียะนาอยู่ตะหมู่หั้นเป๋นดอนสูง มันดีมันงามเลยนะครับ พญาจื่นสมบัติก็เลยย้ายเมืองรองจากเหล่าเวียงมาแป๋งอยู่ตี้บ้านห้วยอ้อหั้นนะครับ เป๋นเมืองรองรุ่นตี้สาม อ๋อ ห้วยอ้อปัจจุบันนี้เนาะ เมื่อปี๋ 2318 แม่นครับ เมื่อปี๋ 2310 ก็ได้บูรณะพระธาตุศรีดอนคำห้วยอ้อหั้น แป๋งเอาเหล็กรองมาแป๋งฮั้วลำใต้ ฮั้วเหล็กแวดพระธาตุเนี่ยครับ แล้วก็ก๋ำหนดว่ากู้วันศีลวันพระเนี่ย ก็อย่าหื้อปากั๋นไปใส่บาตรตี้วัดศรีดอนคำนี่นะครับ นี่ก็ก๋ำหนดไว้เลย มันก็เลยก๋ายเป๋นฮีตว่าวันศีลวันพระจะต้องปากั๋นไปใส่บาตรตี้วัดศรีดอนคำเต้าบ่าเดี่ยวเลยนะครับ เพราะว่าอัน ตั้งแต่สมัย เออ แม่น แม่น เพราะว่าอัน ครับ แม้กระทั่งก๋านกิ๋นข้าวสลาก็จะเริ่มตี้วัดศรีดอนคำก่อนเนาะ เออ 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 ครับ เพราะว่าเปิ้นถือว่าเป๋นวัดหลวงรุ่นตี้สาม วัดหลวงประจ๋ำเมือง เออ เออ วัดหลวงประจ๋ำเมือง ครับ ครับ แล้วก็เปิ้นก็ก๋ำหนดว่าเนี่ย ต๋ำบลเนี่ยถือว่าเป๋นก๋างเมืองรอง แล้วก็หมู่ตังบ้านไผ่ล้อมมา นามน นาตุ้มนี่ อันนี้ถือเป๋นหางเมืองนะครับ แล้วก็หมู่บ้านปิ๊น บ้านหยังขึ้นมาตังเหนือนี่ อันนี้ถือเป๋นหัวเมืองนะครับ หัวเมืองรอง เปิ้นก็ก๋ำหนดผังเมืองอะหยังขึ้นมาใหม่แหมกำนะ มันก็เลยก๋ายเป๋นผังเมือง ใส่ดวงเมือง เลิกเมืองใหม่แหมรุ่นนึ่งละเนี่ยนะครับ มันก็เลยว่า เออ มันเวลาสืบจะต๋าสืบอะหยัง มันก็จะเนี่ย 250 ปี๋ เพราะว่ามันวางดวงใหม่ อ๋อ เลิกใหม่ วางระบบเมืองใหม่ ก๋างเมือง หัวเมือง หางเมืองใหม่อะครับ อ๋อ หมายความว่าอันสืบสานฮีตฮอยเนาะ ครับ คือสืบสานฮีตฮอยเมืองรอง เพื่อตี้จะหื้อลูกหลานตานเต้าคนเมืองรองในปัจจุบันเนี่ยได้ฮู้ความเป๋นไปเป๋นมาว่าอันเมืองรองเฮาเนี่ยเนาะ มันมีความเป๋นไปเป๋นมาจากตรงนั้นตรงนี้ตรงนี้ เพราะว่าเฮาตังอำเภอรองเฮานี่ มันก็จะมีเมืองตี้เล่าสู่กั๋นต่อปากต่อปากอี้เนาะ เออ ครับ เจ็บนักเหมือนกั๋นนะ เออ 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 เจ็บ ฉะนั้นก่อน ถ้าเป๋นเมืองรองนี่มันตี้กี้วัดนาหลวงเนาะ เออ แล้วก็ห้วยซ้อย ไฮซอยก่อน ครับ ไฮซอยแล้วก็ขึ้นมาตี้บ้านนาหลวง นาหลวง ครับ นาหลวงแล้วก็มาตี้ห้วยอ้อ ห้วยอ้อ เนาะ ครับ 250 ปี๋ ฉะนั้นนอกจากตี้อันบริเวณนี้ อันมันยังมีเมืองตี้ขึ้นต่อเมืองรองนี่มีแหมก่อ ถ้าเป๋น ในอำเภอรอง เมืองรุ่นเก่าๆ นะครับ ก็จะมีแหมสองเมืองตี้มาอยู่ใก้ๆ กั๋น ก็คือเมืองจ้างสาร เมืองจ้างสาร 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 แล้วก็เมืองต้า อ๋อ เมืองต้า เมืองแป้ เมืองรอง ครับ เมืองสอง เมืองต้า อ๋อ เมืองต้าตี้อยู่ด้านเหนือ เออ เมืองจ้างสารอยู่ตี้ไหน เมืองจ้างสารนี่จะกิ๋นพื้นตี้น้ำแม่ลาน ตั้งแต่ อ๋อ บ้านบ่อแก้วยาวไปเถิงสวนหินนะครับ เถิงวันเนี่ยครับ นั่นจะเป๋นเมือง แต่ว่าต๋อนหลังเมืองนี่มันห่างไปครับ แต่ว่าความสำคัญก็คือเป๋นเมืองตี้มีทรัพยากรแร่นักครับ เป๋นแร่ตองกา แร่จืนกานะครับ ครับ อ๋อ แร่นัก นี่ก๋านประกอบสัมมาอาชีพเนาะ แล้วอันด้านพระพุทธศาสนาเฮาเกี่ยวกับเมืองรองนี่เนาะ อันมันมีความก้านกุ้งฮุ่งเฮืองจะใดพ่อง เมืองรอง เกี่ยวกับพระพุทธศาสนา นี่ถือ ว่าเป๋นเมืองตี้สำคัญนะครับ โดยด้านพุทธศาสนา สำคัญจะใดเนี่ย เพราะว่าในเอกสารจดหมายเหตุรุ่นเก่าเนี่ย เจ้าหลวงลำปางยกหื้อเมืองรองเป๋นเมืองมหาธาตุ หื้อจาวเมืองรองตึงเมืองเป๋นข้าพระธาตุจั๊นนอกเนี่ยครับ อ๋อ แล้วก็มีข้าพระธาตุจั๊นในดูแล อย่างข้าพระธาตุจั๊นในก็อย่างหมู่บ้านนาหลวงตี้ต้องดูแลพระธาตุแหลมลี่นี่นะครับ เจริญพร หมู่แวดพระธาตุ ตอนนั้นคำหมู่นามสกุลลิ้นจอหมู่เนี่ยก็เป๋นข้าพระธาตุห้วยอ้อนะครับ อ๋อ อันนี้คือข้าพระธาตุจั๊นใน แต่ว่าข้าพระธาตุจั๊นนอกก็คือคนตี้อุปถากรักษาหมู่เนี่ยครับ ตี้บ่โดนเก็บภาษี บ่โดนเก็บส่วย อันนี้นี่คือ อ๋อ ถูกยกเว้น โดยเฉพาะเมืองรอง เมืองเดียวโดยเฉพาะเลยครับ อ๋อ ก็ถือว่าเป๋น ฉะนั้นอันลองไปจ้วยขยายตี้อันพระธาตุแหลมลี่กำ เพราะว่าสมัยตี้พระอาจ๋ารย์เป๋นละอ่อนนี่เนาะ อันพระธาตุแหลมลี่ วัดพระธาตุแหลมลี่ก็จะเป๋นอันวัดร้าง วัดร้าง ครับ แต่ปี๋นึ่งเนี่ย เวลาช่วงหน้าแล้งอย่างต่างๆ เปิ้นก็จะมีก๋านนั้นทำบุญ บุญประจ๋ำปี๋ของ ครับ พระธาตุแหลมลี่ เสร็จแล้วก็จะนิมนต์พระสังฆเจ้า พระสงฆ์องค์นี้ต่างๆ มาสวดเบิกนี่นะ เออ มีงานเฉลิม ครับ ฉลองเป๋นประจ๋ำนี่นะ เออ มันมีความสำคัญจะใดกับเมืองรอง ครับ คือพระธาตุหมู่เนี่ยจะเป๋นพระธาตุตี้อยู่บนดอยพ่อง อยู่ก๋างเกาะพ่องไอ้นะครับ เออ แม่น แม่น โบราณ แม่น พระธาตุหมู่เนี่ยจะบ่มีตุ๊เจ้าจ๋ำพรรษา เหมือนดอยสุเทพกา เหมือนจอแฮกาอย่างเงี้ยครับ แต่ก่อนบ่มีใผจ๋ำพรรษา แต่ว่ายุคหลังบ่ดายครับ ตี้เริ่มเข้าไปอยู่ถาวร อ๋อ ครับ ดอยสุเทพสมัยก่อนครูบาศรีวิชัย ครับ แป๋งตางขึ้นก็บ่มีใผไปอยู่เนี่ยครับ แม่น แม่น เดือนแปดเป็งก็ค่อยขึ้นดอยไปไหว้กั๋นเนี่ยครับ จอแฮก็เหมือนกั๋น จอแฮก็บ่มีใผอยู่ครับ แต่ก่อนเนี่ยฮะ นั้น และ ถ้า และแม้กระทั่งแหลมลี่ก็เหมือนกั๋นกะ ครับ แหลมลี่ก็อย่างเดียวกั๋นครับ ปี๋ในเดือนหกเป็งนี่ก็ก่อยล่องเฮือไปไหว้กั๋นจะเตื้อนึ่งนะครับ อ๋อ นั้นพระธาตุตี้สำคัญประจ๋ำเมืองเนี่ย จ้วยกั๋นดูแลตึงเมือง แล้วก็จะบ่มีใผไปอยู่ประจ๋ำเนี่ยครับ โอ้ โอ้ ง่ายๆ ว่าเป๋นอัน ครับ วัดหน้าหมู่อี้เนาะ แม่น แม่นครับ อาจ๋ารย์ เออ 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 แล้วก็จะมีข้าพระธาตุดูแลโดยเฉพาะนี่นะครับ นั้นข้าพระธาตุแต่ก่อนก็คือหมู่ตี้อยู่ต๋ามหมู่ บ้านแหลมลี่ บ้านหาดทรายคำหมู่นั้นนะครับ แล้วต๋อนหลังเขาย้ายกั๋นขึ้นมาอยู่นาหลวงบ่ดายครับ อ๋อ ก็เลยก๋ายเป๋นฮีตว่าบ้านนาหลวงต้องแห่เฮือแห่ขัวตานเข้าวัดแหลมลี่ก่อนนะครับ อ๋อ เพราะว่าแต่ก่อนเขาเป๋นคนเป๋นข้าพระธาตุอยู่ต๋ามหมู่ฮิมพระธาตุแหลมลี่หั้นครับ ฮะ แล้วก็ถ้าสมมุติว่าอันมีพระธาตุแหลมลี่ แล้วยังมีพระธาตุอย่างแหมตี้อยู่ อันมีความสำคัญ ยกใก้เคียงกั๋น เพราะว่าหลังจากนั้นก็ในยุคครูบาเจ้าศรีวิชัยเปิ้นก็จะเดินมาบูรณะเนาะ เออ ครับ อย่างพระธาตุแหลมลี่ พระธาตุ แล้วใก้ๆ มันมีพระธาตุอย่างแหม ถ้าในเมืองรองเนี่ย มันจะมีคติพระธาตุประจ๋ำพระเจ้าห้าพระองค์ ตี้อยู่ในต๋ำนาน มีพระธาตุแหลมลี่ไฮซ้อยนะครับ ก็จะมีพระธาตุไฮซ้อยนี่เก่าละหมู่ ไฮซ้อย ครับ พระธาตุแหลมลี่ แหลมลี่ พระธาตุขวยปู ขวยปู พระธาตุปูตับ ปูตับ แล้วก็พระธาตุห้วยอ้อศรีดอนคำนี่นะครับ ศรีดอนคำ แล้วก็จะมีตังใต้ลงไปแหมคือพระกับพระปิ๋ม แหมสองตี้นะครับ อ๋อ ถ้าต๋ามต๋ำนาน อ๋อ นะครับ ตี้วังจีน ตี้วังจีน ครับ เออ เพราะนี่มันเขตเมืองรองหมดนะครับ แต่ก่อนเนาะ แม่น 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 อ๋อ อ๋อ ครับ ฉะนั้นก็อันอาศัยว่าเลาะต๋ามพุทธศาสนาเฮานี่เลาะต๋ามมันแม่น้ำยมเนาะ เออ ครับ แล้วพระธาตุพวกเนี้ยก็จะออกในต๋ำนานพระเจ้าเรียบโลกหมดเลยครับ เออ แม่น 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 ครับ พระธาตุขวยปู ปูตับ ไฮซอย แหลม ไฮซอยเนี่ย พระธาตุขวยปู ไฮซอย ปูตับ พระกับ พระปิม หมู่เนี่ยครับ จะอยู่ใน ต๋ำนานพระเจ้าเลียบโลกเนาะ ซึ่ง ครับ พระอาจ๋ารย์ก็ตั้งข้อสงสัยกั๋นตี้พระอาจ๋ารย์ไปอยู่เจียงใหม่ว่า เอ๊ะ ว่าไอ้พระธาตุเหล่านี้จะไปอยู่ใน ไอ้คล้ายๆ อู้ง่ายๆ คือว่าประวัติก็แล้วกั๋นเนาะ ประวัติศาสตร์ก็แล้วกั๋นเนาะ ครับ ตี้ได้เขียนบันทึกจารึกเข้าไว้เนี่ย ซึ่งก็จะมีพระมหาเถระของเมืองแป้ของเฮาตี้ขึ้นไปเป๋นเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร ก็คือหลวงปู่ฟู อัตตสิโว พระอุบาลี ครับ คุณูปมาจารย์ นั่นน่ะ ก็นั่นเปิ้นก็ ครับ ยังไอ้จารึกเกี่ยวกับอันปริวรรตภาษาล้านนาของเฮาเหมือนกั๋น แล้วก็จะมีเรื่องเกี่ยวกับเรื่องเทศน์มหาชาติ ซอยสังกรนั่นนะ อ๋อ ครับ แล้วกำไหว้ธาตุล้อมก้าหยังก้า ของครูบาเจ้าศรีวิชัยก้าเนี่ย ก็จะอู้เถิงเนี่ยครับ ไฮซอย แหลมลี่ ขวยปู ปูตับเนี่ยครับ มันมีในกำของครูบาตวย แล้วก็ไปปะเขียนลงแผ่นไม้ของครูบาคุณา บ่อสลี ตี้ฮอดปู้นก็เขียนไว้อยู่ ตี้ฮอดแหม เพราะฮอดนี่ก็เป๋นเมืองนะ เป๋นปี้เมืองของ ครับ เมืองของปี้น้องลัวะเนาะ เมืองหลวงของปี้น้องลัวะ เปิ้นก็ เขียนกำไหว้ธาตุขวยปู ปูตับเนี่ย อยู่ตี้ฮอดปู้น เถิงฮอดปู้นก็มีครับ โอ้ แต่ก่อนน่ะเปิ้นฮู้จักหมดครับ เมืองรองว่าเป๋นเมืองมหาธาตุเนี่ยนะครับ สมัยนั้น เพราะว่าเมืองรองมีพระธาตุนักนะครับ เมืองน้อยๆ แต่พระธาตุนัก ฮะ ก็เลยเป๋นความ ฉะนั้นก็หมายความว่าอันมีความก้านกุ้งฮุ่งเฮืองเหมือนกั๋นเนาะ อันเกี่ยวกับเรื่องบ้านเมืองก็สงบร่มเย็น เรื่องก๋าน ครับ ประกอบสัมมาอาชีพ เรื่องงานพระพุทธศาสนา โดยเฉพาะเรื่องตะกี้ได้อู้เถิงเรื่องก๋านแห่ ได้ยินว่าเวลาใค่ ไอ้พระอาจ๋ารย์ไปตี้ไหนเขาก็จะฮ้องเนี่ย อันมีตับเหล็กเมืองรองก่อ ซึ่งหลวงป้อพระครูบุญสารประสิทธิ์เนี่ย เปิ้นได้ทำมัน ครับ พระเหล็กรองอี้นะ เปิ้นเกยหื้อพระอาจ๋ารย์ ถวายพระอาจ๋ารย์องค์นึ่ง บ่ฮู้ว่าอัน ครับ บ่อเหล็กรองอี้จะนี่ เพราะว่าเปิ้น มันมีความสำคัญจาใด อันเกี่ยวกับเรื่องนี้ ครับ ครับ ด้วยบ่อเหล็กตี้ว่าตะกี้นะครับ ว่าเป๋นแหล่งตี้ดึงคนดั้งเดิมแต่ก่อนอะ มาอยู่ตั้งแต่แรกนะครับ ตี้เป๋นชุมชน เป๋นหมู่บ้าน จ๋นสุดท้ายมันก็ขยับขยายขึ้นเป๋นเมืองรองเนี่ยนะครับ นั้นบ่อเหล็กเนี่ยเลยก๋ายเป๋นสิ่งสำคัญกู้เมืองรองมาตั้งแต่ดั้งเดิม พอเป๋นบ้านเป๋นเมืองก็เลยก๋ายเป๋นทรัพย์สินของเมืองตี้คนจะต้องดูแลตึงเมืองเนี่ยครับ ถ้าสังเกตว่าเวลาเลี้ยงผีบ่อเหล็กก้าหยังก้าเนี่ย ต้องเลี้ยงตึงเมืองรองนะครับ เวลาส่งส่วยหื้อเจ้าหลวงลำปางก้าหยังแต่ก่อนก็ต้องส่งตึงเมืองรองจ้วยกั๋นเนี่ยครับ โดยเฉพาะคนตี้มีต๋ำแหน่งเก๋ณฑ์คนเอาเหล็กเอาหยังไปส่งตี้ลำปางก็คือแสนบ่อเหล็กเนี่ยครับ ตี้เป๋นพวกนามสกุลแสนบ่อนะครับ อันเนี้ยก็จะเป๋นหน้าตี้โดยตรงเนี่ยนะครับ หรือแม้แต่จื้อเจ้าเมืองอย่างต่างๆ ของเมืองรองก็จะมีสร้อยว่าโลหะกิจ โลหะกิจกั๋นหมดนะครับ เปื้อบ่งบอกว่าเป๋นเมืองตี้ทำเหล็กครับ นั้นเหล็กตั๋วเนี้ยเลยก๋ายเป๋นสิ่งศักดิ์สิทธิ์ เป๋นสิ่งสำคัญตี้เกยเอาไปใจ๊กับบ้านกับเมือง บ่ว่าอาวุธศึกสงครามก้า ก็ว่าในตางศาสนาครับ ครับ อย่าง ฮอดลำใต้ล้อมพระธาตุลำปางหลวงก็ พระเจ้ากวิละก็เอาเหล็กรองเนี่ยไปล้อมครับ อ๋อ ตี้แวดพระธาตุลำปางหลวง แวดพระธาตุเสด็จ หมู่เนี่ยครับ หรือแม้แต่เหล็กตี้เอาไปจดวิหารก้า สมัยวิหารหลวงหลังเก่าของวัดหลวงหริภุญชัยก็เอาเหล็กรองนะครับไปจด เอาตี้มันล้มไปล้มหลวงอะนะครับ เป๋นเหล็กสลักตี้ป๋ายแหลมๆ แต่ก่อนมันบ่มีตะปูเนาะ เปิ้นจะ เวลาทำเนี่ยเปิ้นก็จะมีสลัก หรือว่ามีไม้จิ๋ม ไม้ลิ่ม แล้วแต่จะฮ้องกั๋นนี่เนาะ ครับ เอาอันเนี้ย เอาจากเหล็กรองไปหมดเลย อันนี้มีข่าว มีบันทึกไปอยู่ครับ แล้วก็ นั่นน่ะ เขาถึงบอกว่าอันเมืองรองนี่อันเหล็กดีมากๆ ไอ้เหมือนกับอันตี้อันอุตรดิตถ์เนาะ น้ำพี้ ครับ เหล็กน้ำพี้ ครับ คนมาเก่าก็เลยว่า เหล็กดีเหล็กเมืองรอง ตองดีตองพะเยา นี่นะครับ เปิ้นก็ว่ากั๋น อ๋อ มีกำว่าไว้เนาะ กำข่าว กำนี้ ครับ แล้วอันโดยเฉพาะเรื่องอัน ไอ้เปิ้นฮ้องอย่างภูมิปัญญาครับ ในปัจจุบันนี้ อันแต่ก่อนนี่แบบ ครับ คำว่าเวลาไปทำมาหากิ๋นตี้ไหนเนาะ อันเปิ้นก็จะมีก๋านเลี้ยงเจ้าตี้เจ้าตาง เตวบุตรเตวดา หรือว่าเตวาอารักษ์อย่างต่างนี่ ในปัจจุบันนี่เปิ้นลูกหลานรุ่นตี้บ่อเหล็กรองยังมีอยู่ก่อ มีก๋านสืบต่อกั๋นอยู่ อย่างเงี้ยเต้าบ่าเดี่ยวนะครับ ก็ เลี้ยงปี๋ละสองรอบนะครับ เดือน 8 เข้า เดือน 3 เข้า เดือน 9 ฮับ อย่างเก่าครับ ยังมีนาตี้บ่อเหล็ก ยังมีนาบ่อเหล็ก ยังมีคาลูกหลานผีบ่อเหล็ก แต่ยังมีเถิงบ่าเดี่ยวครับ ตี้เอา เป๋นคนเยียะนาเอาเข้านี่ไปใจ๊นะครับ แล้วก็ลูกหลานตี้ว่าดาครัวดาหยังกะ ก็ยังเป๋นลูกหลานตี้เป๋นคาผีบ่อเหล็กอยู่ครับ เออ ถามหน้อยนึ่ง แต่ก่อนได้ยินเป๋นละอ่อนเข้ามาได้ยินเขาว่า เวลาอันสิ้นปี๋แล้วเขาฮ้องเลี้ยงแมงหูหิ้นนี่ เออ มันมีแต๊กะ เออ อย่างหมายความอย่างตะกี้ได้ยินว่าพญาหูหิ้น หูหิ้นอย่างตะกี้นะ เออ มัน ครับ จะแม่น เดี๋ยวนี้ก็คือว่าเวลาอันเสร็จไอ้ เหมือนกับเฮาเยียะไฮ่เยียะต้งเยียะนาแล้วเนาะ เก็บเกี่ยวข้าวแล้ว เฮาบ่ว่าจะเป๋นไฮ่เป๋นนา เฮาก็จะมีก๋านเลี้ยง เอาไก่หมูเป็ด เก็บไก่เหล้าขาวก็อย่างก็ไปเลี้ยงเจ้าตี้เจ้าตางเนี่ย ตรงนี้นี่นึกว่าแต๊ว่าแมงหูหิ้น หูหิ้นนี่ อันนี้นี่ บ่อเหล็กนี่มันเป๋นบ่อตี้ใจ๊กับศึกกับสงครามนะครับเนาะ ในอดีตเนี่ย บ่อเหล็กนี่ก็ใจ๊คนนะครับ ปี๋ละคนละคน ซึ่ง โอ้ ธรรมเนียมหมู่เนี่ยครับ แต่ก่อนมันก็เกยใจ๊ทั่วไป ในพม่าก็ยังใจ๊ ในเจียงใหม่ก็ใจ๊ แต่ว่าเจียงใหม่เลิกไปก่อนครับ อย่างเลี้ยงปู่แสะ ย่าแสะ ก็เลี้ยงอินทขิลก็อย่างครับ รุ่นแรกๆ ก็ใจ๊คนเหมือนกั๋นเนี่ยครับ แต่ต๋อนหลังเนี่ย เปลี่ยนไปยังเป๋นอย่างอื่นแตน ครับ เพราะอันสมัยก่อนนี่อาจจะเป๋นด้วยว่าแรงศรัทธาเนาะ เป๋นเรื่องปกติเนาะ แต่ถ้าเฮามาอู้ยุคปัจจุบันนี่มันฮู้สึกว่ามันค่อนข้างตี้จะ ค่อนข้างจะโหดไปหน่อยเนาะ แต่ก่อนเมืองรองมันเป๋นหน้าด่านเนาะ ก็ยับเอาเชลยศึกพ่องอะหยังพ่องอะครับ สมัยนั้นเอามาเดือน แต่ว่าคนนี่จะใจ๊ต๋อนเดือน 3 ต๋อนนี้เขาเปิดบ่อครับ แต่ว่าถ้าฮับบ่อนี่จะบ่ใจ๊คน ฮับบ่อนี่เดือน 9 นี่ใจ๊สัตว์ทั่วไปครับ แต่ว่าถ้าต๋อนเปิดบ่อเนี่ย ก็จะใจ๊คนปี๋ละคนนะครับ ก็มายกเลิกกั๋นแต๊ๆ ว่าก็หลังกบฏเงี้ยวอะครับ เออ เนี่ย เดี๋ยวก็ข้องใจ๋อยู่ เออ ครับ มาเลิกต๋อน 2446 2446 ครับ ข้าหลวงจากกรุงเทพฯ ขึ้นมาก็อย่างก็เลยเลิก ยกเลิก ก็เลยเปลี่ยนเป๋นควายปี๋นึ่ง งัวปี๋นึ่ง ไก่ปี๋นึ่ง หมูปี๋นึ่ง เวียนไปอะครับ แต่ต๋อนหลังมันหนักไปก็งดควายออก ก็เหลืองัว หมู ไก่ เวียนกั๋นไปต่อบ่าเดี่ยวนะครับ ครับ พอดีเจ๊อาจ๋ารย์ผู้เดช แต่ว่านี่พระอาจ๋ารย์ได้มีโอกาสไปเสียศพตี้บ้านบ่อ ก็ได้อู้อาจ๋ารย์ ไอ้พระครูอาทรกิติยานุรักษ์ หรือว่าครูบาสมบูรณ์นั่นนะ เจ้าอาวาสวัดบ่อแก้ว บ้านบ่อนี่แหละ เปิ้นก็อู้ ผม ไอ้พระอาจ๋ารย์ก็อู้ฟังว่า เนี่ย ตี้อันตุ๊ปี้มีพระยอดขุนพลก่ออี้นะ เพราะว่าพระตี้อันเมืองเก่าหั้นมันยอดขุนพลนี่ใผๆ ก็ยังอยากจะได้นะ อ๋อ พระอาจ๋ารย์ก็เกยมีอันหลวงป้อครูบาหารตี้วัดดงลาน เปิ้นก็เกยหื้อพระอาจ๋ารย์เหมือนกั๋น ต๋อนตี้เฮาฮับสัญญาบัตรนั่นนะ เปิ้นเอาฝากพระไปหื้อรูปนึ่ง ว่าแสดงมุทิตาตวยนะ ฉะนั้นก็อันตรงเนี้ยตี้ได้ยินอู้ลั่นฟังว่า กบฏ งิ้วกบฏอยู่แป๊ มันเกี่ยวอะหยังกับอันเมืองตี้บ้านบ่อเนี่ย ตี้ว่าเป๋นเมืองร้างอะหยังต่างๆ มันจื้อเมืองอะหยัง มันมีความเป๋นไปเป๋นมาจาใด ตรงนั้นมันเกี่ยวกับเมืองรองเฮาจาใดพ่อง ตั๊ดบ่อแก้วน่ะ มันเป๋นชุมชนตี้ไปเงี้ยวมาอยู่เหมือนกั๋นนะครับ เพราะว่าเขามาเยียะแก้ว ปี้น้องงิ้ว เขายังปะ งิ้วนี่ก็หมายความว่าปี้น้องไตใหญ่ ไตขืน ครับ รวบรวมกั๋นเนาะ แม่น มีเต๋าหุงแก้วตี้ต๋ำหมู่ข้างหน้าแม่ลานเนี่ย ยังมีเต้าบ่าเดี่ยวครับ ยังเหลืออยู่ เพราะหมู่นี้เขาเก่งเยียะแก้วครับ แล้วต๋อนหลังก็ยังมีลูกหลานเขามาอยู่ตังบ้านแม่สูงเหนือ วังจิ้นกา บ้านบ่อแก้วตี้ไปอยู่เด่นใจ๋บ่าเดี่ยวกานะ หมู่นี้ก็แม่นลูกหลาน อ๋อ ก็อพยพ อพยพจากนี้ไป เขามาหลายสายครับ แต่ว่าส่วนใหญ่ตี้ไปเยียะแก้วเนี่ย ตี้เยียะแก้ว เยียะไพลิน อัญมณีหมู่เนี่ย จะเป๋นสายลูกหลานจากเจียงตุงกั๋นเป๋นส่วนใหญ่ครับ ตี้มีตึงไตใหญ่ ไตขืน ไตหยังหมู่เนี่ยครับ เข้ามานี่นะ แต่ว่าบ้านเฮาจะฮ้องรวมๆ เขาว่าเงี้ยวหมดแล้วครับ เพราะรุ่นเก่านี่นะ แต่ว่า ก็อัน เกิดเหตุเนี่ยครับ อยู่คนละบ่อแก้วนะครับ บ่ได้อยู่ คนละบ่อแก้วเอ้ บ่ใจ้บ่อแก้วบ้านปิน ตี้บ่อแก้วตี้แหล่งซ่องสุมแต๊ๆ น่ะ คือบ่อแก้วตี้เด่นใจ๋บ่าเดี่ยวครับ เพราะต๋อนนั้น อันนั้นเป๋นป๋ายแดนเมืองรองครับ แต่ก่อนนี่ อ๋อ บ่าเดี่ยวเขาก็ยังเป๋นวัดไตใหญ่วัดนี้อยู่นะครับ ตี้บ่อแก้วหั้นน่ะ ครับ อันนั้นน่ะ อันนั้นคือจุดตี้หั้นครับ แต่บ่อแก้วตี้บ้านปินหั้น มีอยู่แต๊ แต่ว่าบ่ใจ้จุดเกิดเหตุ เพราะว่ามันอยู่ใก้เมืองรองล้ำไป อ๋อ แต่ว่าเป๋นแหล่งถลุง แหล่งหุง เรื่อง หุงอะ ทรัพยากรธรรมชาติ เรื่องแร่เนาะ เออ เรื่องแร่ แม่นๆ ครับ เรื่องแร่ เรื่องแก้ว อ๋อ แต่ว่าหมู่ผากา ม่องกา อะหยังกา อยู่ปู๊นครับ อยู่บ่อแก้วตี้เด่นใจ๋เพ่ อ๋อ แต่ก่อนตะหั้นบ่ใจ้เด่นใจ๋นะครับ เพราะสมัยเด่นใจ๋ยังบ่มี เพราะว่าจื้อเด่นใจ๋น่ะ มาตั้งหลังจากกบฏเงี้ยวเกิดขึ้นแล้ว ตี้ทหารจากกรุงเทพฯ ขึ้นมาก็ตั้ง ฮ้องตะหั้นจื้อว่าแดนทัพชัยนี่นะครับ เออ เพราะว่าเปิ้นนั้นตั้งด่านกั๋นยอกตี้เขาพึงหั้นโน่ ครับ เปิ้นก็เลยฮ้องว่าแดนทัพชัย แดนทัพชัยกั๋น ก็ต๋อนหลังก็ก๋ายเป๋นเด่นใจ๋ เด่นใจ๋ไปอะครับ อ๋อ แดนทัพชัย แต่ก่อนบ่มี ครับ แต่ก่อนบ่มีบ้านนะครับ แต่ยังมีบ้านป๋ายแดนตี้เขตเมืองรองก็คือบ่อแก้วตะหั้น เพราะว่าเขามาเยียะไม้กับมาเยียะบ่อแก้วไพลินครับ อ๋อ แล้ว ฉะนั้นก็หมายความว่าทรัพยากรตี้ของเมืองรองเฮาก็จะเป๋นพวกแร่เนาะ ตี้ เพราะว่าตี้พระอาจ๋ารย์ อันบ้านพระอาจ๋ารย์อยู่บ้านกงฝายนี่ มันตี้เข้าไปในป่า พระอาจ๋ารย์ก็จะหันบ่อแป้นอี้นะ ตี้บ่อตี้ในก๋านตี้เขาขุดแร่แต่ก่อนนี่นะ เออ ขุดแร่เหล็ก แร่แบไลท์ ปูนแฟม แม้แต่อันโดยเฉพาะตี้ดังๆ ตี้สุด อาจ๋ารย์ผู้เดชน่าจะเป๋น น่าจะตันอยู่ตี้ดอยงม ฮู้จักดอยงมก่อ อ๋อ ครับ เขาไปขุด เออ ได้รถถีบ นั่นก็แหล่งอารมณ์พรอมแพม เมื่อพระอาจ๋ารย์อยู่จั๊น ป.6 เนี่ย อันก็ผ่อนะครับ เป๋นขะโยมตวยนะ เดินกลับบ้านบ่ได้ก็จะหันแต่คนเฒ่าคนแก่เนี่ยเดินต๋ามตางรถไฟ แล้วก็อันแบกหมากหินนี่นะ เออ หมากหินนี่กิโลละ 6 สลึง 2 บาท 3 บาท โอ้ย นะ มันอย่ามาง่าย มันจะเก็บหมากหินมาขายกั๋นนี่นะ เออ เออ เนี่ย ครับ ฮ้องว่าแร่ปูนแฟม ครับ บ้านเฮามันเป๋นเขตภูเขาไฟเก่าตี้ดับแล้วครับ อ๋อ มันเป๋นเส้นไปตางเถินปู๊น มันเลยเนี่ย หื้อบ้านเฮามีตึงเหล็ก ตึงตอง ตึงจืน ตึงแก้วนะครับ มันมาตวยภูเขาไฟ แต่ข้อเสียมันก็คือว่ามันเนี่ย หื้อบ้านเฮามันแห้งแล้งครับ น้ำมันจะบ่ค่อยดี มันฮ้อนเนาะ เพราะว่าบ้านเฮามันเป๋นภูเขาไฟเก่า แม่น ตังลุ่มมัน เออ เออ มันฮ้อน เออ แต่ฮู้สึกว่าวันสองวันนี้ฮู้สึกฟ้าฝนก็จะทำท่า แล้วก็มันฮ้อนสุดๆ กว่ามันกับ 40 องศากั๋นเนี่ย 38 ถึง 40 นาทีว่า เออ ฉะนั้นก็เลยกั๋ว ข้าวเลยบ่ค่อยปอกิ๋นครับ แต่ก่อนก็เลย เพราะว่า ต้องไปแลก มันฮ้อน มันแล้งครับ เพราะบ้านเฮาเป๋นภูเขาไฟเก่า ก็เลยต้องเอาเหล็กไปแลกข้าวตังสวรรคโลก ศรีสัตย์ ไปแลกห่า แลกอะหยังตังแก่งหลวงปู๊นเนี่ยครับ แต่ก่อนนี้ อ๋อ เออ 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 ถึงว่าอันตี้อันใก้บ้านไอ้นาตุ้มเนาะ ถึงว่าจื้ออันมันมีบ้านหมู่บ้านนึ่งจื้อว่าบ้านนาอุ่นน่องอี้นะ นั่นเนาะ เขาก็เลย มันแห้งมันแล้งเนี่ยนะครับ อ๋อ แล้วมันยุคนึ่งก็ปากั๋นหนีไปอยู่เจียงของ เจียงแสน ปากั๋นหนีไปอยู่พะเยาพ่อง แม่ใจ๋พ่อง ตี้ว่ามันดินดีน้ำดีเนาะ ตังปู๊น เปิ้นว่า คนบ่าเก่าเปิ้นว่า เมืองพะเยากิ๋นข้าวปั้นขว้างปั้น อี้บ่ครับ มันปลูก มันอุดมสมบูรณ์นี่เนาะ เออ แม่น เนี่ยจะได้กับปลูก ครับ มันถึงงามนี่เนาะ ครับ เนี่ยหมู่บ้านปิ๊น บ้านอย่างนี้ปากั๋นไปอยู่แม่ใจ๋ อย่างนี้เปิ้นก็มีครับ รุ่นนั้นนะ อ๋อ บ้านปิ๊นขี้ดินปั้นหม้อ บ้านห้วยอ้อ ชอบกิ๋นชอบตานนี่นะ บ้านแม่ลาน ตานหาไก่น้อยนี่นะ เออ เปิ้นว่าอี้นะ แต่ก่อนนี่นะ ครับ เกยได้ยินก่อ เกยได้ยินนี่ครับ แล้วเขาเรียกกั๋นแบบนี้นะ เออ ฉะนั้นแหละ เฮาก็อู้สัพเพเหระ คือว่า คือบรรดาท่านผู้ฟัง ท่านผู้ชม มันได้ฮู้เถิงเรื่องความประวัติเมืองรอง เพราะว่าเวลาเฮามีน้อย อาจ๋ารย์ผู้เดชวันนี้มีแค่ชั่วโมงเดียวก็เหลือเวลาประมาณสัก 3 นาทีเนี่ย เออ ฉะนั้นเฮา คนจริงเฮาก็ม่วนนะ เออ เออ วันนี้ก็มีอันคณะครูบาอาจ๋ารย์หลายท่านหลายผู้หลายคน อย่างนี้อันตุ๊ปี้แสบ พระครูแสบ เออ พระครูภาวนา เออ ผู้ช่วยเจ้าอาวาสวัดอันเจ้าแฮ เออ ครับ แล้วก็ เคยกั๋นดีครับ แม่กองคำ ครูยา กศน. อาจ๋ารย์สุวรรณ มีสมใน คุณโยมชุติการ คุณโยมเสาวลักษณ์ คุณโยมศรีธร คุณโยมรัศนันท์ต่างๆ ตี้เปิ้นก็ส่งข้อความเข้ามา บ่ฮู้ว่าจะฟังกั๋นภาษาเมืองออกก่อนนะ เออ ก็คอมเมนต์เข้ามาก็แล้วกั๋นเนาะ เออ เฮาอาจจะ ในอนาคตใก้ เฮาอาจจะได้มาอู้กั๋นบ่อยๆ เพราะว่าเฮาจะใจ๊จ้องตางนี้ในก๋านตี้จะประชาสัมพันธ์หื้อปี้น้องประชาชน ครับ พุทธศาสนิกชนเฮาเนี่ยได้มีองค์ความฮู้ตี้หลากหลาย เออ เพราะว่า ครับ ของเฮานี้ เฮาก็เจิญครูบาอาจ๋ารย์เฮาเนี่ยตี้ ได้เป๋นผู้ตี้มีองค์ความฮู้ต่างๆ ฉะนั้นอันในช่วงเหลือเวลาสัก 2 นาที อยากจะหื้ออาจ๋ารย์ภูเดช แสนสา เฮาได้จ้วยประชาสัมพันธ์เกี่ยวกับงานเมืองรอง ครับ สักหน่อย เจิญจวน เจิญ เจิญ ครับ อันในถือโอกาสนี้นะครับ ในรอบ 100 ปี๋ป๋ายตี้บ่ได้จัดมาเนาะ ก็คือว่าตั้งแต่พญาขันธสีมาโลหกิจ เจ้าเมืองรองคนสุดท้ายเนี่ย ได้สิ้นไปเนาะ ก็บ่ได้มีใผเป๋นเก๊าเป๋นตั๋วตั้งตั๋วตี๋ได้จัดสืบจะต๋าเมืองรองแหมเลยนะครับ แล้วใน 100 กว่าปี๋นี่ก็ผ่านฮ้อนผ่านหนาว บ่ว่าโรคภัยไข้เจ็บก้าอะหยังต่างๆ เนาะ นั้นก็บ้านเมืองก็ถือว่าใค่หื้อฟื้นหื้อคืนมา มีชีวิตชีวาเหมือนอย่างคนเฮาเนี่ยครับ นั้นก็เลยถือโอกาสอันดีในปี๋นี้ตี้ครบ 250 ปี๋ ตี้พญาจื่นสมบัติได้ย้ายเมืองรอง ตั้งดวงจะต๋าใหม่ ตั้งทักษาเมืองดวงเมืองใหม่ แล้วก็เอาบ้านห้วยอ้อดอนทรายเป๋นศูนย์ก๋างนะครับ ตังไผ่ล้อมนาตุ้มเป๋นต้ายเมืองหางเมือง บ้านปิน ก้องฝายไปก็เป๋นหัวเมืองเนี่ยนะครับ อันโอกาสเนี้ยก็เลยว่า จะสืบจะต๋าเมืองรอง โอกาส 250 ปี๋ ย้ายเมืองรองรุ่นตี้ 3 นะฮะ ตี้จะจัดขึ้นระหว่างวันตี้ 17 ถึง 24 เมษายนตี้จะถึงนี้เนี่ยนะครับ แล้วก็วันดานี่ก็จะดากั๋นวันตี้ 16 ไปตั้งโขงจะต๋าอย่างตี้วัดศรีดอนคำนะครับ ส่วนก่อนหน้าหั้นก็ผมก็จะดาครัวสืบจะต๋าอย่างก้าตี้พิพิธภัณฑ์หอสต๋าเสือนเมืองฮอมตี้บ้านนาตุ้ม ตี้พิพิธภัณฑ์ของผมตี้บ้านนาตุ้มหั้นนะครับ ถ้ามีใผมีโอกาสก็ไปจ้วยกั๋นดาคอกดาครัวกั๋นตี้บ้านนาตุ้มได้นะครับ ตี้พิพิธภัณฑ์หั้นเลยนะฮะ แล้ววันตี้ 16 เขาก็จะเอาครัวไปตั้งตี้วัดพระธาตุ วัดศรีดอนคำ ส่วนก๋านดาครัวแหมชุดนึ่งนั้น ครัวตาน ครัวกิ๋นตานเนี่ยต่างๆ นั่นก็แม่ ผอ. ดอกเตอร์ สิปภา ปุญชุพิสาร กับพระอาจ๋ารย์ละมะ ตี้จะจัดตี้อาสม ตี้สำนักของพระอาจ๋ารย์เนาะ เจริญพร ตี้ตังบ้านปากกลางตังนั้นนะครับ ตี้เป๋นสำนักอยู่หั้นนะครับ อันนั้นก็จะจัดตี้หั้น อันถ้าใผมีโอกาสช่วงปี๋ใหม่นี้นะครับ ได้เมือบ้าน ไปแอ่วเมืองรองก็ขอเจิญมาจ้วยกั๋นดาครัวเนาะ แล้วก็ส่วนวันดาแต๊ๆ นั้นก็คือ 16 ตี้วัดศรีดอนคำหั้นเลยครับ วัดศรีดอนคำ ครับ สาธุ เป๋นบุญใหญ่ สาธุ บุญหลวง งานใหญ่งานหลวงของเมืองรองแหม แล้วว่าเฮาบ่ฮู้ว่าจะจัดแหมกำนึ่งบ่าใดนะครับเนาะ เออ แม่น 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 100 กว่าปี๋ ได้จัดในยุคเฮานี่ก็ถือว่าโอเคเนาะ ฉะนั้นก็ฝากประชาสัมพันธ์เจิญจวน ครับ ปี้น้องลูกหลานเมืองรองเน่อนะ จะบ่ว่าจะรุ่นไหน อยู่ตี้ไหน มุมไหนของประเทศไทย และมุมไหนของโลก ถ้ามีโอกาสเน่อ วันตี้ โดยเฉพาะวันตี้ 20 ก็จะมีพิธีอันสืบจะต๋าหลวงตวยเนาะ เออ ตั้งแต่เวลา ตั้งแต่ ครับ 6 โมงเจ๊ากะ เออ แล้วก็มีก๋านถวายภัตตาหารเพล ครับ มีก๋านแสดงพระธรรมเตสนา ครับ ถวายภัตตาหารเพล ก๋องทุน ทุนก๋านศึกษาตวย แล้วก็ถวายเป๋นสาธารณะกุศล บ่ว่าจะเป๋นโรงพยาบาลรอง โรงพยาบาลวังจีน แล้วก็ ครับ ตั้งโฮงเฮียนพ่องเนาะ ฉะนั้นก็บรรดาท่านผู้ฟัง ท่านผู้ชม ครับ ตี้มีความประสงค์เน่อ อยากจะเป๋นส่วนนึ่งของเมืองรองก็ 250 ปี๋ก็เจิญจวนได้ ในระหว่างวันตี้ 17 ครับ เถิงวันตี้ 24 เมษา 24 ตี้วัดพระธาตุห้วยอ้อนะ วัดพระธาตุศรีดอนคำ ครับ ในเมืองรองในปัจจุบันนี้นะ ฉะนั้นก็ในค่ำคืนนี้เวลาหมด หมดเวลาแต๊ๆ นะ จ๋ำเป๋นตี้จะต้องทำรายก๋านจากบรรดาท่านผู้ฟังไปก่อน จะขอบคุณอนุโมทนาท่านอาจ๋ารย์ภูเดช แสนสา ว่าตี้ด็อกเตอร์นะ จากมหาวิทยาลัยเชียงใหม่นะ ตี้ลูกหลานเมืองรองของเฮาได้มาร่วมสนทนา ได้นำประวัติเมืองรองมาอู้หื้อกับบรรดาท่านผู้ฟังท่านผู้ชม ซึ่งในอนาคตเฮาก็จะเอาเมืองอื่นๆ มาคุยตรงนี้แหม เพื่อตี้จะได้สร้างหื้อจิตสำนึก สำนึกรักในบ้านเกิดของปี้น้องประชาชนทุกเมือง เป๋นลูกหลานทุกจังหวัดนี่แหละ ได้ฮู้ได้ความเป๋นไปเป๋นมาของตนเอง แล้วเฮาก็ก้าวไปพัฒนาหมู่บ้านเฮาต่อไป ฉะนั้นก่อนในค่ำคืนนี้ เวลาหมด หมดเวลา จ๋ำเป๋นตี้จะต้องนำรายก๋านจากบรรดาท่านผู้ฟังไปก่อน หลับฝันดี มีเงินใจ๊ ไร้โรคาพยาธิ บ่เจ็บบ่จ๋น ร่ำรวยทุกๆ คน สำหรับในค่ำคืนนี้ขอกล่าวกำว่า สาธุ ครับ สาธุครับ